డేస్ 5 హ్యాబిటేషన్స్ అనేది ఎఫెక్ట్ అయ్యాయి. వెల్లేర్పాడు వచ్చేసి 35 హ్యాబిటేషన్స్, కుకునూరు వచ్చి 10 హ్యాబిటేషన్స్. ఈ 2 మండలాలకి సంబంధించి టోటల్ వచ్చినటువంటి పాపులేషన్ ఎఫెక్ట్ అయినప్పుడు చూసినప్పుడు 13,000 కుటుంబాలు అనేది 13,764 మంది పాపులేషన్ ఎఫెక్ట్ అయ్యారు. అండ్ 4,766 కుటుంబాలు ఎఫెక్ట్ అయ్యాయి. వీళ్ళందరికీ కూడా రిలీఫ్ క్యాంప్స్ అనేది పెట్టడం జరిగింది. వాళ్ళు రిలీఫ్ క్యాంప్స్ ఆర్గనైజ్ చేశాము. అండ్ ఈ రిలీఫ్ క్యాంప్స్లో సుమారుగా కూడా 9,400 మంది ఈ రిలీఫ్ క్యాంప్స్లో రావడం జరిగింది. అండ్ వీళ్ళకి ఫుడ్ అనేది 4,446 కుటుంబాలకి అక్కడ ఫుడ్ అనేది ప్రొవైడ్ చేయడము, డ్రింకింగ్ వాటర్, శానిటేషన్, ఎవ్రీథింగ్ అక్కడ మనకి క్యాంప్స్ ద్వారా కూడా ఆర్గనైజ్ చేస్తున్నాము. రిమైనింగ్ 9,000 కుటుంబాలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా వాళ్ళ రిలేటివ్ హౌసెస్ లేదంటే హిల్ టాప్ ఏరియాకి వెళ్ళటం జరిగింది. ఈ 12 క్యాంప్స్ ద్వారా కూడా అందరినీ కూడా అక్కడ అలర్ట్ చేసి క్యాంప్స్ నుంచి వాళ్ళకి కుకింగ్ అనేది అండ్ శానిటేషన్, డ్రింకింగ్ వాటర్ అన్నీ కూడా ఫెసిలిటీస్ అనేది ఏర్పాటు చేయడం జరిగింది. అండ్ ఇవి కాకుండా 36 మెడికల్ క్యాంప్స్ అనేది పెట్టడం జరిగింది. ఈ మెడికల్ క్యాంప్స్లో 119 మంది ప్రెగ్నెంట్ ఉమెన్ ఉన్నారు. ఈ 119 మందిని షిఫ్ట్ చేయడం జరిగింది. దాంట్లో 9 మంది ఎవరైతే 4 వీక్స్లో డెలివరీ ఎక్స్పెక్ట్ చేస్తున్నారో వీళ్ళందరినీ కూడా నియర్ బై సిహెచ్సి హాస్పిటల్కి షిఫ్ట్ చేసి వాళ్ళందరికీ కూడా ట్రీట్మెంట్ అనేది ఇస్తున్నాము. రిమైనింగ్ పీపుల్ని రిలీఫ్ కాలనీలో కానీ అండ్ కొంతమంది రిలేటివ్ హౌసెస్ కూడా వెళ్ళటం జరిగింది. సో వీళ్ళతో పాటు ఎవరైతే 13 మంది ఉన్నటువంటి లాక్టేటింగ్ ఉమెన్ కూడా వీళ్ళని కూడా షిఫ్ట్ చేసి వీళ్ళకి నిరంతరం కూడా మెడిసిన్స్ అందుబాటులో పెట్టడం. ఈ 36 మెడికల్ క్యాంప్స్ ద్వారా కూడా ఇప్పటివరకు కూడా 464 మంది ట్రీట్మెంట్ తీసుకోవడం జరిగింది. ఇంకా మనకి అక్కడ కావాల్సినటువంటి మెడిసిన్స్ ఇవన్నీ కూడా అవైలబిలిటీ అయితే పెట్టడం జరిగింది. ఇదే కాకుండా వీళ్ళందరికీ కావాల్సినటువంటి రైస్ ఏదైతే ఉందో ముందుగానే మేము ఈ ఫ్లడ్స్ ఉన్నాయని ఎక్స్పెక్ట్ చేసి 3 months ముందే ప్రొక్యూర్ చేసుకొని అక్కడ ఉన్నటువంటి రేషన్ షాప్ డీలర్ ద్వారా కూడా ఈ 3 months రైస్ కూడా ఈ అన్ని కుటుంబాలకు కూడా డిస్ట్రిబ్యూషన్ చేయడం జరిగింది. వన్స్ ఈ ఫ్లడ్ వచ్చిన తర్వాత వాళ్ళకి రిక్వైర్మెంట్ ఉన్నటువంటి ఎసెన్షియల్ కమాడిటీస్ లైక్ వెజిటబుల్స్ ఇవ్వడం జరిగింది. ఆనియన్స్, పొటాటోస్ ఇవన్నీ కూడా డిస్ట్రిబ్యూట్ చేయడం జరిగింది. ఇప్పుడు ఇంకా కూడా జరుగుతూ ఉన్నది. అండ్ ఎక్కడ కూడా పవర్ ఇంటరప్షన్ చేట ఈ జనరేటర్స్ ద్వారా కూడా పవర్ సప్లై కూడా ఇవ్వటం జరిగింది. సో ఇవి కాకుండా అక్కడ మనకి ఒక ఎన్డీఆర్ఎఫ్ టీము, 2 ఎస్డీఆర్ఎఫ్ టీమ్స్ కూడా డిప్లాయ్ చేయడం జరిగింది. ఈ టీమ్స్ కూడా ఎవ్రీడే మార్నింగ్ ఈవినింగ్ కూడా పెట్రోలింగ్ చేయటము. సో అక్కడ ఎక్కడైతే రెస్క్యూ ఆపరేషన్స్, ఎక్కడైతే ప్రెగ్నెంట్ ఉమెన్ ఉన్నారో, ఎమర్జెన్సీ హెల్త్ కేర్ ఉన్నదో వాళ్ళందరినీ కూడా మూవ్ చేయటము. ఎక్కడైతే కట్ ఆఫ్ విలేజెస్ ఉన్నాయో, ట్రాన్స్పోర్టేషన్కి ఇబ్బంది పడుతున్నటువంటి గ్రామస్తులు అందరికీ కూడా వీళ్ళు ఈ రెస్క్యూ టీమ్ ద్వారా కూడా మేము మొబిలైజ్ చేయడం అనేది కూడా చేస్తున్నాము. అండ్ ఇవి కాకుండా ఈ ఫ్యామిలీస్ ఎవరైతే ఉన్నారో వీళ్ళందరికీ కూడా ఈచ్ అండ్ ఎవ్రీథింగ్ వాళ్ళకి ఉన్నటువంటి అక్కడ ఉన్నటువంటి వాటర్ కానీ, డ్రింకింగ్ వాటర్ ఫెసిలిటీస్ కానీ, ఇంకా అదర్ ఫుడ్ ఇదంతా కూడా ఇబ్బంది పడకూడదనే ఉద్దేశంతో అధికారులందరినీ కూడా డ్రాఫ్ట్ చేయడం జరిగింది. సీనియర్ లెవెల్ ఆఫీసర్స్ ఆర్డీఓ జంగారెడ్డిగూడెం, ఆర్డీఓ ఏలూరు, సబ్ కలెక్టర్, ఐటీడీఏ పిఓ, సిఇఓ జెడ్పీ, పీడీడీఆర్డీఏ, పీడీడ్వామా వీళ్ళందరినీ కూడా డ్రాఫ్ట్ చేసి డిపిఓ ఎవ్రీ టైం వాళ్ళు డైలీ కూడా అక్కడ ఉండి ఇవన్నీ కూడా పర్యవేక్షణ చేస్తున్నారు. ప్రతి గ్రామానికి కూడా ఒక డీటీని, ఒక పంచాయత్ సెక్రటరీని, విఆర్ఓని అండ్ సచివాలయ సిబ్బంది కూడా ఆ గ్రామంలో కూడా వాళ్ళు నైట్ స్టే కూడా చేస్తూ అక్కడ ఉన్నటువంటి పబ్లిక్ ఎక్కడ కూడా ఇబ్బంది పడకూడదనే ఉద్దేశంతో వాళ్ళకి ఏవైతే ఫెసిలిటీస్ కావాలో, ఎక్కడ ఏ ఎమర్జెన్సీ రిక్వైర్మెంట్ ఉన్నా కూడా ఇమీడియట్గా కూడా అధికారులకు కమ్యూనికేట్ చేయడం, దాని ద్వారా కూడా వాళ్ళందరికీ కూడా కావాల్సినటువంటి ఏవైతే ఫెసిలిటీ కావాలో వాళ్ళకి అందించడము. అండ్ ట్రాన్స్పోర్టేషన్ ఏదైతే కావాలో దానికోసం మేము బోట్స్ కూడా అరేంజ్ చేయడం జరిగింది. 2 హెవీ బోట్స్, 8 కంట్రీ బోట్స్, 7 మోటరైజ్డ్ బోట్స్ ఉన్నాయి. ఇవి కాక ఫైర్ డిపార్ట్మెంట్ నుంచి కూడా 2 బోట్స్ కూడా పెట్టడం జరిగింది. ఈ బోట్స్ ద్వారా కూడా వాళ్ళకి కావాల్సినటువంటి ఎసెన్షియల్ కమాడిటీస్ మూవ్మెంట్ కానీ, ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ కూడా అందించడం జరుగుతూ ఉంది. అండ్ కంట్రోల్ రూమ్ ఏర్పాటు చేశాము. డిస్ట్రిక్ట్ లెవెల్లో కంట్రోల్ రూమ్ పెట్టాము. అట్ ద సేమ్ టైం జిల్లా డివిజనల్ లెవెల్లో అండ్ మండల్ లెవెల్లో కూడా కంట్రోల్ రూమ్స్ పెట్టడము. ఈ కంట్రోల్ రూమ్ ద్వారా కూడా కంటిన్యూస్గా కూడా మానిటర్ చేస్తున్నారు. అధికారులందరూ కూడా ఈ 10 days కూడా విలేజెస్లో వెళ్ళటము, అక్కడ ఉన్నటువంటి కాలనీలోకి వెళ్ళటము, కాలనీలో ఉన్నటువంటి ఇబ్బందులన్నీ కూడా దృష్టిలో పెట్టుకుని ఏమైతే ఉన్నాయో అవన్నీ కూడా అందించడానికి ముమ్మరంగా అయితే ఇక్కడ ఫీల్డ్లో అయితే తిరుగుతున్నారు. ఇది కాకుండా మన గౌరవ ముఖ్యమంత్రి గారు ప్రతి ఒక్క కుటుంబానికి కూడా కంపల్సరీగా కూడా మనకి ఏదైతే రైస్, దాల్ 25 kgs రైస్, దాల్, ఆయిల్
1 kg ఆనియన్, పొటాటో కూడా డిస్ట్రిబ్యూట్ చేయమని చెప్పి మాకు ఆదేశాలు ఇవ్వడం జరిగింది. సో ఇవన్నీ కూడా ప్రొక్యూర్ చేసి ఇవన్నీ కూడా డిస్ట్రిబ్యూషన్ కూడా స్టార్ట్ చేశాము. ఇవన్నీ కూడా ఎక్కడైతే ఎఫెక్టెడ్ ఫ్యామిలీస్ ఉన్నాయో ఈ ఫ్యామిలీస్కి అందరికీ కూడా ఇవి డిస్ట్రిబ్యూషన్ అనేది చేయడం జరుగుతుంది. అండ్ హౌస్ డ్యామేజ్ అంటే వాటర్ ఇనండేట్ అయినటువంటి గ్రామాల్లో ఏదైతే కుటుంబాలు హౌసెస్ ఉన్నాయో వాళ్ళందరికీ కూడా 10,000 రిలీఫ్ అనేది అంటే ఇద్దరు కచ్చా హౌస్ కానీ ఈ హట్స్ కానీ ఈ డిఫరెన్స్ లేకుండా వాళ్ళందరికీ కూడా 10,000 రూపీస్ కూడా ఇవ్వమని ఆదేశాలు ఇవ్వడం జరిగింది. దాని ప్రకారం ఇవన్నీ కూడా ఎన్యూమరేషన్ అనేది స్టార్ట్ చేస్తాము. ఇప్పటి వరకు మనకి భద్రాచలంలో వాటర్ అనేది యాజ్ ఆఫ్ నౌ మనకి 52 feet వరకు రావడం జరిగింది. అంటే సెకండ్ లెవెల్ ఫోర్స్లో ఉంది. ఒక కొంచెం థర్డ్ వార్నింగ్ నుంచి కూడా మనకు సెకండ్ వార్నింగ్ వరకు రావడం జరిగింది. వన్స్ ఈ వాటర్ అంతా కూడా రిసీడ్ అయిన తర్వాత ఎన్యూమరేషన్ అనేది స్టార్ట్ చేస్తాము. ఈ ఎన్యూమరేషన్కి ఒక టీమ్స్ అనేది ఏర్పాటు చేసి విలేజ్ లెవెల్ ఉన్నటువంటి విఆర్ఓ, పంచాయత్ సెక్రటరీ, అదర్ సచివాలయ సిబ్బంది, ఒక మండల్ లెవెల్ ఆఫీసర్ని స్పెషల్ ఆఫీసర్ కింద కూడా ఏర్పాటు చేసి వీళ్ళందరూ కూడా హౌస్ టు హౌస్ వెళ్ళి ఎన్యూమరేషన్ అనేది చేయడం జరుగుతుంది. ఈ ఎన్యూమరేషన్తో పాటు వీళ్ళందరికీ కూడా ప్రతి కుటుంబానికి కూడా 2,000 రూపీస్ కూడా గవర్నమెంట్ అనౌన్స్ చేశారు. సో వాళ్ళందరికీ కూడా డీబీటీ ద్వారా కూడా అందరికీ కూడా బెనిఫిషియరీస్ ఎవరైతే ఈ ఎఫెక్టెడ్ ఫ్యామిలీస్ ఉంటారో వాళ్ళందరికీ కూడా అవి త్రూ వాళ్ళ ఆర్టీజీఎస్ ద్వారా వాళ్ళకి పేమెంట్ కూడా చేయడం జరుగుతుంది. అండ్ జిల్లా తరపు నుంచి కూడా జిల్లా యంత్రాంగం తరపు నుంచి కూడా మేము కంటిన్యూస్గా మానిటర్ చేస్తూ టైం టు టైం ఆఫీసర్స్ని అలర్ట్ చేస్తూ ఫ్లడ్ రిలీఫ్ ఆపరేషన్స్కి ఇక్కడ అంతా కూడా మన సిబ్బంది అందరూ కూడా కంటిన్యూస్గా మానిటరింగ్ చేస్తున్నాము. అండ్ అందరూ కూడా అధికారులు కూడా ఫీల్డ్లో ఉన్నారు. టైం టు టైం అనేది ఈ ఫ్లడ్ మిటిగేషన్ అండ్ మేనేజ్మెంట్ మెజర్స్ అనేది చర్యలు అనేది తీసుకుంటాము. మనకి మొత్తము 45 హ్యాబిటేషన్స్ ఉన్నాయండి 2 పంచాయతీలకు సంబంధించి. 35 వచ్చేసి వెలేరుపాడు, 10 హ్యాబిటేషన్స్ కుకునూరు ఉన్నారు. ఈ 45 హ్యాబిటేషన్స్ సంబంధించి ఈ రెవెన్యూ విలేజెస్ ఉన్నాయో ఈ పంచాయతీ ఇవన్నీ హ్యాబిటేషన్స్లో కూడా చేస్తున్నాము. వేలేరుపాడులో ఒక 19 హ్యాబిటేషన్స్ ఆల్రెడీ అవి గోదావరి దాటుకుని వెళ్లాల్సినటువంటి హ్యాబిటేషన్స్ ఉన్నాయి. అక్కడ హిల్ టాప్ ఏరియా ఉన్న వాటికి కూడా వాళ్ళకి ప్రత్యేకించి జనరేటర్స్ ఏర్పాటు చేసి అక్కడ వాళ్ళకి నైట్ టైం ఇబ్బంది పడకుండా ఈ లైట్ ఫెసిలిటీస్ కూడా ఏర్పాటు చేస్తున్నాము. అండ్ టీమ్స్ అందరినీ కూడా ఇవ్వడం మొత్తం కూడా ఆఫీసర్స్ని డిప్లాయ్ చేశామండి. ఆల్మోస్ట్ 145 మెంబర్స్ ఫీల్డ్ లెవెల్లో విలేజ్ లెవెల్ టీమ్స్ అనేది వెళ్ళి చేస్తున్నారు. అండ్ సివిల్ సప్లైస్ ద్వారా కూడా ఈ 25 kgs రైస్ అండ్ రిమైనింగ్ ఎసెన్షియల్ కమాడిటీస్ కూడా డిస్ట్రిబ్యూషన్ అనేది ప్రాసెస్ జరుగుతూ ఉంది.